ఒక థర్డ్ కామన్ డౌట్ పిల్లల తల్లిదండ్రులు నన్ను అడిగేది ఏంటంటే, వీళ్ళకి తరచుగా కోల్డ్, కాఫ్ వస్తున్నాయండి. సో, మేము ఫుడ్స్‌లో నెయ్యి, పెరుగు, అరటిపండు, ఫ్రూట్స్ ఇవన్నీ మానేసాము. మనం మానేయమని చెప్పారు పోనీ. పక్క వాళ్ళో, ఇంటి పక్క వాళ్ళో, పెద్దవాళ్ళో ఎవరో ఒకరు చెప్పారు. సో, మేము ఇవన్నీ మానేసామని. సో, ఇది ఎగ్జాక్ట్‌లీ దీనికి ఆపోజిట్ మనం చేయాల్సి ఉంటది. అంటే రొంపకి, కాఫ్‌కి, కోల్డ్‌కి మాక్సిమం కారణం వైరస్. వైరస్‌ని తట్టుకునే ఇమ్యూనిటీ అనేది న్యాచురల్‌గానే బాడీకి ఉంటుంది. ఒకవేళ ఇమ్యూనిటీ తక్కువ ఉన్న పక్షంలో మీరు మంచి హెల్తీ ఫుడ్ తీసుకొని ఇమ్యూనిటీ పెంచుకోవాలి తప్ప, అన్ని హెల్తీ ఫుడ్‌ని మీరు ఆపేసి ఓన్లీ చారన్నం లేదా మజ్జిగన్నం, ఓన్లీ నేను ఇడ్లీ పెడతాను అంటే, ఇంక దాంట్లో మరి మీకు ఏ రకమైన ఇమ్యూనిటీ రాదు. ఏవైతే కామన్ 5 పదార్థాలు ఉన్నాయో మనుషులు నేను కామన్‌గా గమనిస్తుంది ఆపేస్తున్నారన్నవి ఫ్రూట్స్, స్పెషల్లీ అరటిపండు అయితే కంప్లీట్‌గా ఆపేస్తున్నారు. అండ్ ఎనీ టైప్ ఆఫ్ ఫ్రూట్స్ కూడా మాక్సిమం ఆపేస్తున్నారు. పెరుగు, నెయ్యి, బెల్లం అండ్ అదర్ థింగ్స్ లైక్ వేరే కైండ్ ఆఫ్ టిఫిన్స్ గాని అవన్నీ ఇస్తున్నారంటే లేదండి ఓన్లీ ఇడ్లీ పెడుతున్నాం అన్న టైప్‌లో. సో, ఈ 5 అపోహలే. ఇప్పుడు చెప్పిన ఎగ్జాక్ట్‌లీ ఈ 5 అనేవి చాలా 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 హెల్తీ ఫుడ్స్. ఇంక్లూడింగ్ ఎగ్ కూడా కలుపుకోవచ్చు మీరు. సో, బెల్లము, అరటిపండు, జనరల్ ఫ్రూట్స్, నెయ్యి, పెరుగు అనేవి డెఫినెట్‌గా మీరు వాడుకోవచ్చు. రొంపలకి, దగ్గుకి వీటికి ఎటువంటి సంబంధము లేదు. చాలామంది అనుకునేది ఏంటంటే, ఆ కఫం కలర్ అలా ఉంటుంది కాబట్టి అరటిపండు తింటే కఫం వచ్చేస్తుంది. అసలు అలాంటిది ఏమీ ఎక్కడా ప్రూవెన్ లేదు. సో, ఇన్‌ఫ్యాక్ట్ బనానా ఈజ్ యోగఫలం అంటారు. అంటే మాక్సిమం ఇమ్యూనిటీ గాని, మాక్సిమం ఎనర్జీ ఉన్న ఫ్రూట్ ఏది ఒక్క సింగిల్ ఫ్రూట్ సెలెక్ట్ చేసుకోండి అంటే అది బనానా. సో, పిల్లలు ఇష్టంగా తిన్నట్టయితే బనానాని మీరు ఆపాల్సిన అవసరమే లేదు. ఇన్‌ఫ్యాక్ట్ ద అదర్ వన్స్‌కి కూడా ఇదే వర్తిస్తుంది. నెయ్యి చాలా మంచిది, బెల్లం చాలా మంచిది, తేనె చాలా మంచిది, పెరుగు అండ్ ఎగ్. ఈ 5 పదార్థాలని మీరు ఎట్టి పరిస్థితుల్లో ఆపాల్సిన అవసరమే లేదు. ఇవి చాలా అపోహలు. అవి ఎలా స్ప్రెడ్ అయ్యాయన్నది తెలీదు. బట్ ఎంత కామన్‌గా ఉన్నాయంటే, నేను తరచుగా ఆర్ దగ్గుతో వచ్చిన పిల్లల్ని ఇవన్నీ ఆపేసారా అమ్మ అంటే, అవునండి ఆపేసాం అయినా రొంపు తగ్గట్లేదంటారు. ఎందుకు తగ్గట్లేదంటే అసలు దీనికి దానికి ఏ సంబంధం లేదు కాబట్టి. సో, ఇది అర్థం చేసుకోండి. అపోహల నుంచి దూరంగా ఉండండి.